好 ，Focus 就留在美国。7月4号 ，July 4th， 美国的国庆日，今年有非常特别的意义，是不是达到全境70%人注射群体免疫的目标了呢？差一些些，美国现在大概打了大概是67%，所以距离70%的目标没有达标。不过这个国庆日已经充满了浓浓的美国疫后安全的气氛，总共出游的美国人4800万，各个庆祝释放烟火的地点全部万头钻动。美国总统拜登做了示范，打开白宫大门举行千人不戴口罩的庆祝派对，呼吁还没有接种的美国人赶快把疫苗打好打满。那么现在这个67%的目标换算成地区是全美50个州，仅仅20个州达到70%注射的目标。因此白宫跟公卫专家强力呼吁，美国真的已经有 Delta 变种病毒。那么现在美国不管是娇生、莫德纳还是辉瑞，打下去都可以达到针对 Delta 的最好防护力。7月4号，美国终于等到这一天。245年前，从大英帝国宣告独立的国庆日，2021年的今天，则是新冠疫情后第一次能举国庆祝的日子。这天，美国总统拜登也打开白宫大门，邀请包括第一线人员和军眷约1000名宾客，是拜登上任以来白宫举办的最大型活动。参加者拿下口罩，大啖西瓜，喝啤酒，要向世人展现美国正逐步恢复正常。245 years ago, we declared our independence from a distant king. Today, we are closer than ever to declaring our independence from a deadly virus. That's not to say the battle against COVID-19 is over. We've got a lot more work to do.这场新冠疫情战役，美国累计3300多万人确诊，超过60万人死亡。拜登呼吁美国人尽自己的一份力去打疫苗，来结束这场疫情。But the best defense against these variants is to get vaccinated. My fellow Americans, it's the most patriotic thing you can do. So please, if you haven't gotten vaccinated.Do it now. 拜登5月定下要在国庆日前为全美70%成人至少打一剂的目标，结果并未达成。目前数据约67%，全美50州不到一半，仅20州达成拜登的目标。现在一天平均施打110万剂疫苗，远低于4月中高峰的330万。不过，美国全国有1亿5700万人完成接种，接近白宫1.6亿人的目标。So we're going to double down on our efforts to vaccinate millions of more Americans across July and August so people get that protection and can enjoy life returning to normal.几个星期前才宣告全面重启、解除各种防疫限制的加州，上周筛检阳性率翻倍，主要就是因为 Delta 变种病毒。上周美国新增确诊也上升10%。美国疾管中心称 Delta 变种具高度传染性，也再次对接种率低的东南部和中西部发出警告。在南部阿肯色州，1月底以来新冠死亡99%都没有接种疫苗。We expect to see increased transmissions in these communities unless we can vaccinate more people now. 现在娇生疫苗也加入辉瑞和莫德纳的行列，确认对 Delta 变种病毒同样具防护力。走过严峻疫情16个月，在看到满是人潮的华府国家广场和各个人山人海的庆祝场合，民众无不感慨万千。Reminds us of what we had before, like COVID, and it's just a good feeling that being vaccinated is. Last year, while I was in the pandemic, so we were all home and sad. So this is like the first time. CNN 主播们也拿起香槟欢庆美国重生。去年美国国庆日几乎所有庆祝活动都取消。今年1月拜登就职典礼同样缩水，也没有传统的就职晚宴。1月6号国会暴动后，警备森严的美国国会周边，这天也特地放宽，让民众涌入观赏长17分钟的烟火。It's up to you, New York, New York.
除了华府烟火，另一场重头戏自然是横跨纽约市的烟火秀。这个去年春天新冠的重灾区，疫情后已有超过350万人搬离。这次国庆日，全美启动报复式旅游，预估近4800万人出游。尽管油价冲上7年新高，当中4300万人仍选择开车上路。And people may generally feel a little more comfortable traveling by car. You can decide when you're going to leave, where you're going to stop, and maybe not everybody in the family is vaccinated yet.另一个让美国人觉得回归日常的景象，就是每年在纽约康尼岛举办的吃热狗大赛。今年现场人气爆棚，37岁的大胃王彻斯纳特更一举打破自己的世界纪录，在10分钟内吞下76个热狗面包，拿下他生涯第14座冠军。TVBS新闻综合报道。